안녕하세요. 오늘은 겨울철 주의가 필요한 수면 중 호흡 문제와 그로 인해 발생할 수 있는 심각한 합병증에 대해 말씀드리겠습니다. 많은 분들이 코골이를 단순한 생활 습관으로 여기는 경우가 많지만 방치하면 심각한 건강 문제로 이어질 수 있습니다. 수면 호흡 장애는 수면 중 호흡이 방해받아 체내 산소 공급이 어려워지는 상태를 말합니다. 단순한 코골이와는 달리 치료하지 않을 경우 뇌졸중이나 심혈관계 질환 등 심각한 건강 문제로 이어질 수 있는 질환입니다. 수면 호흡 장애와 주요 합병증. 수면 중 호흡이 반복적으로 멈추는 수면 무호흡증은 체내 산소 부족을 유발하며 다음과 같은 합병증을 초래할 수 있습니다. 뇌졸중. 연구에 따르면 수면 무호흡증 환자는 일반인보다 뇌졸중 발생 위험이 최대 3배 높습니다. 수면 중 혈압 변동과 산소 부족이 뇌혈관에 손상을 주어 혈전이 생기거나 혈류가 차단될 가능성이 증가합니다. 심혈관계 질환. 지속적인 산소 부족은 고혈압, 심근경색, 부정맥의 위험을 증가시킵니다. 수면 무호흡증이 있는 경우 심장마비의 위험이 2배에서 3배 높아질 수 있습니다. 제2형 당뇨병. 수면 무호흡증은 인슐린 저항성을 악화시키며 혈당 조절 능력을 저하시켜 당뇨병 위험을 높입니다. 우울증 및 인지 기능 저하. 반복적인 산소 부족과 수면 중 각성은 뇌 기능을 저하시켜 우울증, 기억력 저하, 집중력 감소 등의 증상을 유발할 수 있습니다. 장기적으로는 치매와 같은 신경퇴행성 질환의 위험도 증가할 수 있습니다. 돌연사. 수면 중 무호흡으로 인한 심장 부정맥, 급성 심부전은 돌연사의 주요 원인으로 지목됩니다. 수면 다원 검사로 조기 진단이 필수입니다. 수면 호흡 장애는 방치할 경우 위와 같은 심각한 합병증으로 이어질 수 있으므로 조기 진단과 치료가 무엇보다 중요합니다. 수면 다원 검사를 통해 자신의 수면 상태를 정확히 확인하고 적절한 치료를 시작해야 합니다. 현재 수면 무호흡증 진단을 위해 시행하는 수면다원 검사는 건강보험 적용이 가능하며 검사 결과 중등도 이상의 수면 무호흡증으로 진단되면 양압기 임대 비용에도 건강보험 혜택이 적용됩니다. 치료 방법과 예방을 위한 실천. 양압기 치료. 수면 중 기도를 열어주어 호흡을 원활히 하고 산소 공급을 개선합니다. 체중 관리. 과체중은 기도를 좁게 만들어 증상을 악화시킬 수 있습니다. 생활습관 개선. 옆으로 자는 자세를 습관화하고 음주와 흡연을 피해야 합니다. 수면 호흡 장애는 단순한 수면 문제가 아니라 전신 건강을 위협하는 심각한 질환입니다. 증상이 의심된다면 지체하지 말고 검사와 치료를 받아보시기 바랍니다. 건강한 수면이 뇌와 몸의 건강을 지키는 가장 중요한 첫걸음입니다.